พี่น้อง นางเอกปูเป้ มัลลิกา นางเอกหมอลำคณะใหญ่ปฐมบันเทิงศิลป์ ปีหน้าสงสัยสิอ่านอวยหาทางลงแล้วเด้ ลาวว่าลาวสิไปหาสอบเป็นข้าราชการ แล้วลาวจบปริญญาตรีพุ้นเด้ ประกอบกับร่างกายลาวบ่ค่อยแข็งแรงปานใดพี่น้อง หว่างเดือนที่แล้วนี่วูบอยู่เทิงเวที จนว่าเขาเจ้าได้หามส่งเกียร์กันไปโรงพยาบาลพุ้นตั๊ว บ่ค่อยแข็งแรง สามมื้อดีสี่มื้อไข้ หน่อยหนึ่งหนาว คราวหนึ่งร้อน ห่มผ้าว่ากระเทิน เงินคำเงินทองของขาวหาได้ละป้อมใส่ค่าแพทย์ค่าหมอเบิด เดือนที่แล้วฉีดไปสามเข็ม จนว่าบ่มีหม่องให้หมอฉีดแล้ว จนว่าเป็นโรคย้านเข็ม เป็นโรคย้านหมอแล้ว ก็เลยอ่านอวยสิไปสอบพะนะว่า โพสต์ล่าสุดลาวว่าจั่งซี้ล่ะ ใส่ชุดปริญญาแล้วก็เขียนชุดว่า หมอลำปริญญาที่เขาเอิ้นเดินตามฝันมาจนวันนี้ ลองหันไปทางวิชาการ ลองดูสักครั้งดีไหม ลองเปลี่ยนแปลง ลองตั้งใจดูสักครั้ง ถ้าสมหวังมันคงดี พะนะว่า สิไปสอบพี่น้องเอ๋ย ปีหน้าลองสอบดูเพื่อได้เป็นข้าราชการอย่างที่เคยตั้งใจ เคยหวังว่าสิเป็นข้าราชการพี่น้องเอ๋ย บัดนี้นี่ก็เลยได้มาลำก่อน บัดนี้ก็สิเมื่อยแหน่ล่ะเนาะ ป่วยแหน่ ป่วยดู๋พี่น้อง ช่วงนี้น่ะ โอ้ย ตั้งแต่เริ่มฤดูกาลขับรถผู้เดียวเนาะ ลางเทื่อนั่นขับรถ 3 ชั่วโมง 4 ชั่วโมง ลงเวที ลงฮ้านเนาะ แล้วก็ขับรถเดินทางต่อ บ่ได้พักได้ผ่อน ร่างกายก็สู้บ่ไหวพี่น้องเอ๋ย เริ่มบอบช้ำเด้ เหล้าก็บ่ได้กินช่วงหลังเนี่ยพี่น้องเอ๋ย เพราะว่าร่างกายสู้บ่ไหว เงินคำหาได้ว่าสิไปเฮ็ดนั่นเฮ็ดนี่ ล่าสุดบ่ได้เฮ็ดหยัง ป้อมใส่ค่าแพทย์ค่าหมอเบิด ได้วูบจนว่าเข้าโรงพยาบาลก็ปานนั้นพี่น้องเอ๋ย บัดยามเจ็บเป็นเอ็นอุ่นมา โอ้ย ลางคนก็บ่ถามฮอดข่าว ว่าเฮาผิดตี ว่าเฮาแกล้งเฮ็ดแกล้งทำก็ปานนั้น พะนะว่า รู้ตนชาติให้ หาเงินเลี้ยงลูกผู้เดียว ทำตามความฝันสู้อยู่คนเดียว คันอยู่ดีมีแฮง ผู้ใดอยากสิลางาน ไคแหน่แต่มีพ่อแม่คอยชวน พ่อแม่บอกตลอดว่าบ่ไหวก็กลับมาพัก กลับมาฟื้น พักฟื้นอยู่บ้านเฮา พะนะว่า มื้อร่างกายบ่พร้อมก็อยากให้มาพักก่อน พ่อแม่ก็อยากให้พักพี่น้องเอ๋ย แต่ว่าก็อยากหาเงินหาคำนำละ เทิงมีลูกมีเต้า อยากหาเงินซื้อขนมให้น้องเป่า น้องเป่านั่นลูกลาวพี่น้องเอ๋ย อยากระบาย เป้บ่แข็งแรงคือเก่า อยากระบายซื่อๆดอกเมื่อย ขอบคุณอันที่มีหลาน เดี๋ยวนี้มีหลานมาซอยขับรถให้พี่น้อง เพราะว่าขับผู้เดียวบ่ไหว ขึ้นรถก็แม่นขับหลับโลด พะนะว่านั่นน่ะ โอ้ย รู้ตนชาติให้พี่น้องเอ๋ย อีกโพสต์หนึ่งลาวก็มีรูปลูกชายลาว ตาฮัก ตาฮัก ขาวอ่อนหล่อนอยู่น้องเป่า ลาวก็เขียนว่า กำลังใจคือสิ่งที่สำคัญที่สุดจริงๆ พี่เป่าของมี ใกล้เปิดเทอมแล้ว มีรีบเก็บตังค์ซื้อรองเท้า กระเป๋าให้ลูกชายก่อน สู้ๆ เพื่อพี่เป่า พะนะว่า ก็สิสู้เพื่อลูกเพื่อเต้าล่ะเนาะ ป่วยปานใดก็ได้พี่น้องเอ๋ย เดี๋ยวนี้ก็ฮ้อน ฮ้อน ฮ้อนมากก็เป็นวูบๆ วาบๆ เป็นคือจั่งสิเป็นลม พะนะว่านั่นน่ะ คือจั่งสิขี้แตกเยี่ยวเหี่ยนี่น่ะ มันบ่เป็นตาอยู่ ก็บอกเจ้าของว่าอดเอาอีกบ่จักเดือนก็สิปิดฤดูกาล ปิดวงหรอก พะนะว่านั่นน่ะ ร่างกายบ่เต็มร้อย แต่ก็อยากสู้ อากาศก็ฮ้อน ฮ้อน สิให้สู้เด้อทุกๆคน ว่าซั่น ลาวเขียนโพสต์เป็นระยะระยะพี่น้อง สู้บ่ไหวแล้ว คือเป็นแนวนี้ แล้วก็รูปคนฮ้องไห้ ออกฮ้อนเบิดตนเบิดโต คือมาฮ้อนคักแท้ ว่าแม่นยืนตากแดด พะนะว่า เทิงชุดมันก็แน่นเนาะ ชุดหมอลำ ชุดฮ้อน บ่เป็นตาอยู่ คือสิสู้บ่ไหว ร่างกายลาวก็ได้พี่น้องเอ๋ย หน่อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทิน สามมื้อดี สี่มื้อไข้ เจ็บเป็นเอ็นอุ่น เงินหาได้ป้อมใช้ค่าแพทย์ค่าหมอเบิด ว่าสิแพลนสร้างนั่นสร้างนี่ ไม่ได้ทำอะไรสักอย่าง เอาไปให้แพทย์ให้หมอหมดพี่น้องเอ๋ย โอ้ยเนาะ ส่ำเฮ็ดงานฟรีก็ยังว่ารู้ตนชาติให้ มีลูกชายเป็นกำลังใจพี่เป่าของมี ว่าซั่นว่าเป็นตาฮัก ตาแพง เป็นตาแยง เป็นตาเบิ่งลูกชายนั่นก็ได้ สิอ่านอวยไปทางสอบเป็นข้าราชการละดิบัดเนี่ย เป็นอีหยัง เป็นอีหยังก็ได้สมดังตั้งใจเด้อ อีหล่าเอ้ย ให้สมหวังซะ คันว่ามาทางพี้ก็สิบ่ได้พักได้ผ่อน ก็บ่ได้อยู่กับลูกกับเต้า ลาวก็อยากสิไปอยู่กับลูกกับเต้า ไปเป็นข้าราชการก็หาได้พักได้ผ่อนเนาะ อันนี้ลำเบิดค่ำเบิดคืนแล้วก็ ขับรถต่อ นั่งรถต่อ โอ้ย ร่างกายก็สู้บ่ไหว ฉีดยาเดือนละสามเข็มกัน ดากพุ้นเบิดละเนาะเฮ้ย เป็นกำลังใจให้เด้อ น้องปูเป้ มัลลิกา จากผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ